ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు గణేష్ వ్లాగ్స్. ఈరోజు మన వీడియో వచ్చేసి ఇంత ముందర అన్బాక్సింగ్ ఇలాంటివి ఏం కాదు. ఒక స్పెషల్ వీడియో అయితే చేయబోతున్నాం. అది వచ్చేసి మనం ఒక సైన్స్ ఎక్స్పెరిమెంట్ చేయబోతున్నాం. ఆ సైన్స్ ఎక్స్పెరిమెంట్ ఏంటంటే వ్యాక్యూమ్ క్లీనర్ చేస్తున్నాం ఫ్రెండ్స్. ఇది యూట్యూబ్లో చాలామంది చేసి ఉండొచ్చు, నేను చేయలేదు అంటలేదు. కానీ నేను ఎందుకు చేస్తున్నానంటే ఒక క్లారిఫికేషన్ ఇవ్వడానికి, అంటే వాళ్ళు చూపించి డిఫరెంట్ టైప్స్ ఆఫ్ ప్రోడక్ట్స్ పనిచేస్తాయా లేవా ఇలాంటి ఇవ్వడానికి అయితే మనం చేస్తున్నాం ఈరోజు. ఇప్పుడు మనం చేసిన తర్వాత అదంతా మీకు ఫుల్ రివ్యూ అయితే ఇస్తాను. నేను చేసేది అయితే తక్కువ బడ్జెట్లో చేస్తున్నాను. మనకి వచ్చేసి మ్యాక్సిమం ఒక 200 లోపల అయిపోద్ది. నేను యూజ్ చేసే మెటీరియల్స్ అయితే ఒక వాటర్ బాటిల్ అయితే వాడుతున్నాను, ఇంకా ఒక నెట్ టైప్ క్లాత్ ఒకటి, ఒక పైప్ ఒకటి, కటర్ స్విచ్ ఒకటి, 9 వాట్స్ స్మాల్ రోల్ మోటార్ ఒకటి వాడుతున్నా, ఒక స్టిక్ ఒకటి వాడుతున్నాను ఫ్రెండ్స్. ఇప్పుడు మనకు వచ్చేసి పెద్ద బడ్జెట్ అయితే అవ్వాలి ఫ్రెండ్స్. మనం అయితే వీడియోలోకి వెళ్ళిపోయే ముందు మనకు చిన్న రిక్వెస్ట్. ఇప్పటివరకు చాలామంది సబ్స్క్రైబ్ చేయకుండా వీడియోస్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీకు ఇలాంటి వీడియోస్ ఇంకా మంచివి అయితే చేస్తాను. మీరు సబ్స్క్రైబ్ చేస్తాను కోరుకున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. మనం అయితే ఫస్ట్ అయితే మనం ఒక వాటర్ బాటిల్ తీసుకున్నాం, కట్టర్ అయితే తీసుకున్నాం. కట్టర్ తీసుకొని ఫస్ట్ మనం ఇక్కడ అయితే స్ప్రైట్ బాటిల్ తీసుకోండి. స్ప్రైట్ బాటిల్ మీకు ఈజీగా ఇలాంటివి చేయడానికి ఈజీగా ఉంటుంది, ఎందుకంటే ఇక్కడ స్ప్రైట్కి డాట్స్ వస్తాయి కదా, ఈ డాట్స్ బట్టి మనం ఈజీగా చేసుకుంటున్నాం. ఫస్ట్ అయితే మనం ఇక్కడికి ఈ ఫస్ట్ డాట్ దగ్గరికి రౌండ్గా మార్కింగ్ అయితే చేసుకొని ఒక పీస్ కింద కట్ చేసుకోవాలి. తర్వాత ఈ సెకండ్ డాట్ ఉంది కదా, ఈ సెకండ్ డాట్ నుంచి ఈ థర్డ్ డాట్ పైకి ఇలా కట్ చేసుకుంటే మనకి ఈజీగా అయిపోద్ది. మనం అయితే కట్ చేసుకోవచ్చు. ఇదిగోండి, కట్ చేసుకున్న తర్వాత అయితే మనకి బాటమ్ పీస్ ఒకటి వస్తుంది, పైది ఒకటి వస్తుంది, మిడిల్ది ఒకటి. మనకు ఇప్పుడు ఈ బాటమ్ పీస్ అయితే పెద్ద పని ఏం లేదు, పైన పక్కన పెట్టేద్దాం మనం. ఇప్పుడు మనకు వచ్చేసి ఇది రెండాటితోనే యూజ్. మీరు కట్ చేసుకున్న తర్వాత ఈ బాటిల్ పై సీలర్ వస్తుంది కదా, దాన్ని కూడా అయితే కట్ చేసుకోండి. ఇది కూడా కట్ చేసుకోండి, అప్పుడు మీకు ఈజీగా ఉంటుంది. ఓకే, కట్ చేసుకున్నాం మనం. ఇప్పుడైతే మనం ఫస్ట్ ఈ పీస్తో చేసేద్దాం. ఈ పీస్కి మనం ఒక స్టిక్ తీసుకున్నాం కదా, ఆ స్టిక్తో ఇక్కడ స్టిక్ చేయాలి. ఎలా చేయాలి మీకు ఇప్పుడు చూపిస్తాను నేను. ఇది కూడా మన స్టిక్ అయితే ఉంది కదా, ఈ స్టిక్ అయితే ఈ బాటిల్ బట్టి ఈ స్టిక్ అయితే బాటిల్కి అలా ఫిట్ అయిపోతుంది. మనకు అంత అవసరం లేదు. మనకు ఒక హాఫ్, అంటే ఇక్కడికి హాఫ్ కూడా అవసరం లేదు, ఇక్కడికి చాలు. మనం దాన్ని బట్టి చూసుకొని మార్కింగ్ పెట్టుకొని అది ఎక్కడ వస్తుందని చూసుకోవాలి. ఇది మనకు అవసరం లేదు ఇక్కడ అంతగా, దీన్ని కూడా పక్కన పెట్టేద్దాం. మనకి ఇప్పుడు ఎక్కడికి తీసుకోవాలంటే బాటిల్ హాఫ్ కూడా కదా ఇక్కడికి తీసుకోవాలి. మనకి ఇక్కడ మనం మార్కింగ్ పెట్టుకున్నాం కదా, అక్కడికైతే ఇప్పుడు మనం కట్ చేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడు అయితే మనం దీన్ని కట్ చేసుకున్నాం కదా, కట్ చేసుకున్న తర్వాత ఏం చేయాలంటే మోటార్ ఉంది కదా, మన 9 వాట్ గ్లూ మోటార్, దాన్ని ఒక సైడ్ అయితే అంటించుకోవాలి. నేను గ్లూ గన్తో అయితే దీన్ని అంటించుకుంటున్నా. గ్లూ గన్తో ఎలా అంటించాలంటే ఫస్ట్ పైన మనం గ్లూ వేసుకుందాం. గ్లూ వేసుకుని మోటార్ని అయితే పేస్ట్ చేసేద్దాం. మనం అయితే ఫుల్గా గట్టిగా ఉండాలంటే చుట్టూ అయితే గ్లూ వేసుకుందాం. గ్లూ వేసుకుంటే అప్పుడు ఈజీగా గట్టిగా అంటుకుంటుంది ఫ్రెండ్స్. ఇదిగోండి, మనం అయితే ఫస్ట్ మోటార్ని అయితే గట్టిగా అంటించుకున్నాను నేనైతే. ఇప్పుడు కింద గ్లూ వేసి బాటిల్కి అయితే స్టిక్ చేసుకుందాం. ఇదిగోండి, కరెక్ట్గా ఈ సెంటర్లోకి వచ్చేది అయితే మనం స్టిక్ చేసుకోవాలి. స్టిక్ చేసుకుని దీనికి కూడా చుట్టూ అయితే గ్లూ వేసుకుందాం, అప్పుడైతే మనకు గట్టిగా అంటుకుంటుంది ఫ్రెండ్స్. ఇప్పుడైతే మనం అయితే నూనె బాగా హీట్ చేసుకున్న తర్వాత మన నెట్ క్లాత్ తీసుకున్నాం కదా, ఇది రౌండ్ షేప్లో అయితే బాటిల్ సరిపడా కట్ చేసుకొని మనం బాటిల్కి అయితే గ్లూ అయితే వేసుకుందాం. చుట్టూ గ్లూ అయితే వేసుకొని పేస్ట్ చేసుకోవాలి మనం. ఫ్రెండ్స్, ఇప్పుడు ఫస్ట్ మనం నెట్ అంటించుకున్న తర్వాత అయితే చుట్టూ ఇంకో బాటిల్కి మనం మోటార్ అంటించుకున్నాం కదా, అది కూడా స్టిక్ చేసుకోండి. స్టిక్ చేసుకున్న తర్వాత మనం ఏం చేయాలంటే ఇక్కడ ఒక హోల్ పెట్టుకోవాలి. ఈ హోల్ మీద పెట్టుకున్న పర్లేదు, ఒక హోల్ పెట్టుకోవాలి మనం సోల్డరింగ్ రాడ్తో అయితే. హోల్ పెట్టుకున్న తర్వాత దీనికి ప్రొపెలర్ పెట్టి మన స్విచ్ అయితే కనెక్షన్ చేసుకుంటే మన వ్యాక్యూమ్ క్లీనర్ రెడీ అయిపోయినట్టే. మనం ఫస్ట్ అయితే హోల్ అయితే పెట్టుకుందాం.
ఫ్రెండ్స్ ఇప్పుడు మనం హోల్ పెట్టేసుకొని ఇందులో వైట్ ప్యాడ్ తీసుకున్నాం కదా. ఇప్పుడు మనం అయితే దీనికి షోల్డరింగ్ అయితే చేసుకోవాలి. షోల్డరింగ్ ఎలా చేయాలంటే ఒక వైర్ ఏమో ప్లస్ నుంచి ఒక వైర్ బ్యాటరీకి ఇస్తాం, బ్యాటరీ నుంచి ప్లస్ నుంచి ఒక వైర్ స్విచ్కి ఇస్తాం, బ్యాటరీ నుంచి ప్లస్ ఏమో మరి ఇటు సైడ్ నీళ్ళకి ఇస్తాం, మైనస్ రెండు డైరెక్ట్ చేసుకోవాలి. చేసుకున్నప్పుడు మనం ప్రొక్లర్ పెట్టుకుంటే మన వ్యాక్యూమ్ క్లీనర్ అయితే రెడీ అయిపోయినట్టే. ఇప్పుడు అయితే మనం స్విచ్కి అయితే షోల్డరింగ్ చేస్తాం. ఫ్రెండ్స్ ఇదిగోండి మనం అయితే స్విచ్కి అయితే కనెక్షన్ ఇచ్చుకున్నాం. స్విచ్కి ఏం లేదు, బ్యాటరీ అయితే ఇక్కడ మనం పేస్ట్ చేసుకున్నాం. ప్లస్ నుంచి ఒక వైర్ ఏమో దీనికి, మోటార్ నుంచి ప్లస్ ఏమో దీనికి, మైనస్ మేము రెండు డైరెక్ట్ చేస్తాం. ఇప్పుడు మనకైతే ఇది రెడీ అయిపోయింది కదా. పైన అయితే నేను హ్యాండిల్ అయితే తయారు చేసుకున్నాను ఇలా థర్మాకోల్ తోటి. మీరు కూడా ఇలా హ్యాండిల్ అయితే తయారు చేసుకోండి. ఇప్పుడు దీనికి మనం పైప్ లాంటి తోటి తయారు చేయాలి ముందున వ్యాక్యూమ్ క్లీనర్కి పెట్టడానికి. అదైతే మనం ఎలా తయారు చేయాలి చెప్తాను. ఇదిగోండి ఫ్రెండ్స్ ఏం లేదు, ఇది నేనైతే ముందే తయారు చేసి పెట్టుకున్నా. ఇలాంటిది ఒక పైప్ తీసుకోండి, పైప్ తీసి ఆ బాటిల్ యొక్క క్యాప్కి అయితే అటాచ్ చేసుకోండి. అటాచ్ చేసుకొని ఇదైతే ఇప్పుడు దీని అయితే మనం బిగించేద్దాం. ఇదిగోండి మనం అయితే అంటించుకున్నాం. ఇప్పుడు దీన్ని అయితే మనం అయితే టచ్ చేద్దాం. ఓకే ఫ్రెండ్స్ ఇప్పుడు మనం దీని అయితే టచ్ చేద్దాం, టచ్ చేసి చూద్దాం. అది కూడా నేనైతే ఇక్కడ థర్మాకోల్ పీసెస్ పెట్టుకున్నాం. ఫ్రెండ్స్ ఇప్పుడు మనం అయితే టచ్ చేసుకుందాం. ఇదిగోండి నేను స్విచ్ ఇక్కడ స్విచ్ పెట్టుకున్నాను, స్విచ్ అయితే ఆన్ చేశాను. ఇదిగోండి ఫ్యాన్ ఇది ప్రొక్లర్ పెట్టుకున్న తర్వాత ఇదిగోండి మన డస్ట్ అయితే ఇందులోకి వచ్చేస్తుంది. ఇదిగోండి ఫ్రెండ్స్ ఇదైతే బాగానే వర్క్ చేస్తుంది. మనం చేసిన ప్రాజెక్ట్ అయితే సక్సెస్ అయింది. వేరే దీని అయితే తయారు చేయొచ్చు. ఇది పెద్ద బడ్జెట్ ఏమో అవ్వదు ఫ్రెండ్స్. ఇప్పుడు మీకు దీని బడ్జెట్ గురించి అది చెప్తే స్విచ్ వచ్చేసి 10 రూపీస్, బ్యాటరీ ఏం లేదు మన దగ్గర ఉన్న వాటిలో ఏదో ఒక ఫోన్లో కూడా పెట్టుకున్నాను. ఫోన్లో పెట్టాను తక్కువ బడ్జెట్లోకి. మోటార్ వచ్చేసి మోటార్ ప్రొక్లర్ కలిపి ఇక్కడ నాకు 100 రూపీస్ పడ్డది. పై థర్మాకోల్ వచ్చేసి మనకు ఏదో ఒకటి ఉంటుంది కదా, పై థర్మాకోల్ మనం షీట్ తీసుకోవాలి అవసరం లేదు, కొంచెం ఉంటే చాలు. పైప్ అన్నీ కలిపి మ్యాక్సిమం ఒక 250 రూపాయలు అయిపోయింది ఫ్రెండ్స్. ప్రాజెక్ట్ అయితే చాలా బాగుంది. దీన్ని అయితే మీరు అందరూ తయారు చేయొచ్చు, సైన్స్ ఫ్రెష్ అది కూడా వాడచ్చు. ఓకే ఫ్రెండ్స్ థ్యాంక్ యూ. మీరు ఇప్పటివరకు అయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ అండ్ షేర్ కూడా చేయండి. ఓకే ఫ్రెండ్స్ బాయ్, నెక్స్ట్ వీడియోలో కలుద్దాం.